안녕하세요. 이번 덕터뷰에 참여하게 된 성우 김예림입니다. 1번 질문부터 자유롭게 의식의 흐름대로 시작해 보겠습니다. 1번, 성우 공채를 12년 동안 준비했다고 알고 있는데 힘들지 않았는지. 저는 어려서부터 꿈이 그냥 성우였어요. 그래서 중학교 때부터 계속 성우 공부를 했었고, 저 혼자도 연습해보고 학원도 가고 했었는데, 시험에도 많이 떨어졌던 것 같아요. 제가, 최종에서 5번을 떨어지고, 그 다음에 6번째 최종에서 대원에 합격하게 되었는데요. 어, 뭔가 성우 공부를 한다기보다는 좀 논다의 개념으로 공부를 하려고 제 스스로가 힘들지 않기 위해서 생각을 했기 때문에, 잘 버틸 수 있었던 것 같아요. 자, 2번. 대원을 포함한 애니 체액회. 어, 너무 많은데. 제가 원래 애니메이션 되게 좋아하거든요. 근데 이제 확실히 성우가 되고 나니까 제가 했었던 캐릭터들에 굉장히 애정이 많이 가더라고요. 구름이? 너무 귀여운 구름이. 구름이를 했었을 때 인형이나 피규어도 되게 많이 모았거든요. 너무 귀엽게 생겨서. 예, 개인적으로 가장 최애캐라고 생각이 나는 캐릭터 중에 하나입니다. 3번, 본인 연기의 장단점. 이거는 제가 여쭤보고 싶어요. 너무 궁금합니다. 여러분들께서 말씀해 주시면 너무 감사할 것 같아요. 4번, 연기할 때 가장 힘들었던 캐릭터. 힘들었던 캐릭터. 사실 근데 정말 감사하게도 저한테 다 잘 맞는 캐릭터를 주셔가지고 크게 막 힘들거나 하진 않았는데 클레온 했을 때 초반에 약간 목을 되게 약간 갈아서 했었는데 그게 조금 힘들었다가 나중엔 적응되니까 오히려 그게 편하더라고요. 이제 목 상태에 약간 신경이 많이 안 써도 이렇게 나오는 캐릭터라서 오히려 나중 가서 더 편해졌던 캐릭터였던 것 같습니다. 5번 동기 첫인상. 우리 구기 동기 언니 오빠들 제가 이제 막내다 보니까 음, 일단 현수 오빠는 되게 약간 아빠 같은 느낌이 있었어요. 근데 뭔가 푸근하고 약간 그런 느낌이었고 현수 오빠 말고 이제 서화 오빠 우리 장서화 오빠는 약간 보자마자 뮤지컬 배우인가? 이랬었고 우리 윤채 언니는 되게 사람이 밝다. 어 되게 밝은 사람 이런 느낌이 있었고 우리 비주원 언니는 되게 멋있다. 멋있었던 기억이 가장 크게 남습니다. 그리고 6번 전속 생활하면서 재밌었던 이야기. 오, 되게 많은데 저희가 되게 힘들기도 했지만 또 재밌었던 일도 많았던 것 같아요. 뭐가 제일 재밌었을까? 지금 가장 기억이 바로 나는 거는 저희 1년차 때 성우 연수회 장기자랑을 준비했었던 기억이 제일 많이 남아요. 그때 저희가 무대에서 그 알라딘 뮤지컬처럼 꾸며가지고 무대를 했었는데 되게 재밌었어요. 그게 저는 이제 양탄자 역할을 해서 정말 바닥에서 이제 카페트를 갖다가 팔락거리면서 바닥을 이렇게 청소를 잘 했던 기억이 나고 이제 뭐 서아 오빠가 여장을 해서 자스민 역을 하고 뭐 주원 언니가 남장을 해서 알라딘 역을 해서 되게 재밌었던 무대를 했던 기억이 납니다. 7번 녹음 에피소드. 녹음 에피소드? 녹음 에피소드. 사실 녹음실에 있을 때 기억이 약간 나지 않아요. 나오면 이제 내가 뭘 했지? 약간 그런 느낌이라서 기억이 안 납니다. 죄송해요. 작품 질문 1번. 구름이 어떻게 맡게 되셨는지. 구름이는 제가 나도 마법사 프리큐어라고 이제 실사 촬영을 했던 그런 컨텐츠가 있어요. 대원에서. 되게 재밌게 촬영을 했었는데 제가 이제 곰털 느낌의
약간 그런 잠옷을 입고 이제 위는 이제 곰 모자를 쓰고 이제 진행을 했었는데 그걸 하고 나서 구루미를 맡았습니다. 2번, 구름이 연기에 무엇을 중점을 두셨는지. 역시나 귀여움이죠. 되게 다행히도 너무 사랑을 많이 주셔서, 너무 감사하고 다행이라고 생각을 하고 있는데, 처음에 딱 봤을 때, 와, 진짜 잘 살려야겠다. 이런 귀여움과 이런 그런 느낌을 살리고 싶어서 거기에 중점을 뒀습니다. 3번, 가면라이더 지오 조력자 셀레네를 연기할 때 중점으로 둔 것. 셀레네가 사실 여주인공이지만 또 여장부 같은 그런 멋있는 부분이 있는 그런 히로인이잖아요. 약간, 중점으로 둔 것. 그냥 목소리도 그렇고, 제 자신을 좀 투영을 많이 했던 캐릭터인 것 같아요. 저랑 좀 비슷한 부분도 많았고, 그냥 되게 편하게 했었던 캐릭터여가지고, 딱히 중점으로 둔 것은 그냥 약간 제 진심을 담아서 감정이나 이런 거를 저로서 표현했던 것 같아요. 내가 만약에 셀레나라면 이랬을 것 같다. 라는 걸 감정을 좀 중점으로 둬서 연기를 했던 것 같아요. 목소리 톤이나 이런 거보다는. 4번. 파워레인저 다이노소울 클레온은 어떤 인물인가요? 클레온도 사실 귀여워요. 이 친구도 굉장히 허당이고 또 굉장히 악역이고 나쁜 척을 하지만 또 나름 또 귀엽고 뭔가 은근히 또 정도 있고 그런 인물이거든요. 어... 네, 그렇습니다. 클레온 되게 애정하는 캐릭터 중에 또 하나예요. 5번. 원피스 무사히 나라 히오리는 어떤 인물이며 어떤 것을 중점으로 연기를 하신 건지. 히오리가 굉장히 약간 초반에는 도도하고 약간 그런 매력이 있다가 이제 후반에는 자신의 본 모습을 다시 드러내면서 그런 여린 모습도 보여주는데요. 그런 갭을 좀 중점을 뒀던 것 같아요. 초반에 어떻게 얘가 비춰질지, 또 나중에 본인으로 돌아왔을 때 어떻게 또 사람들에게 비춰질지를 중점으로 둬서 그런 갭 차이를 두려고 노력을 했습니다. 6번. 팬들 사이에서 클레온과 히오리가 반응이 제일 좋은데 악역과 선역을 연기하면서 가장 편하게 연기한 것. 아유, 감사합니다. 저도 클레온, 히오리 둘 다 너무 애정가는 캐릭터인데요. 악역과 선역? 제가 사실 전속으로 있으면서 악역도 해보고 선역도 많이 해봤는데, 어, 사실 그것만의 매력이 다 각자 있는 것 같아요. 악역은 뭔가 되게 놀리는 재미? 주인공을 놀리는 재미가 또 있고, 선역은 또 그들만의 뭔가 가슴 찡하고 감동적인 스토리를 표현하는 그런 또 재미가 있기 때문에, 딱히 뭐가 더 편하다라는 건 없었어요, 저는. 7번, 앞으로 어떤 캐릭터를 맡고 싶은지, 저는 다 좋습니다. 제가 변성하는 걸 되게 좋아해요, 개인적으로. 그래서 막 여러 가지 다양한 걸 해보는 걸 좋아하는데, 맡겨만 주신다면 다 열심히 하겠습니다. 공통 질문 1. 앞으로의 계획. 앞으로의 계획. 이제 저는 11월부터 프리랜서 성우가 되었습니다. 와. 이제 전속이 끝나고 프리 성우가 되었는데, 이제 더 많은 분야에서 자유롭게 활동이 가능하다 보니까, 이제 애니메이션 더빙뿐만 아니라 뭔가 더빙도 하면서 게임 더빙, 또 오디오 드라마, 또 뭐 나레이션, 멘트 등등 뭔가 다양한 분야에서 제 목소리를 들려드리는 게 제 꿈이고 또 그러고 싶은 계획이 있습니다. 2. 10년 후에 어떤 성우로 기억되고 싶은지 이 성우한테 맡기면 뭔가 다 잘 맞을 거다. 약간 그런 확신을 주는 성우가 되고 싶어요. 뭔가 믿고 맡길 수 있는 그런 성우가 되는 게 제 목표이자 꿈입니다. 3. 이제 프리인데 기분이 어떤지. 일단 뭔가
아직은 얼떨떨해요. 아직은 뭘 해야 될지 모르겠고, 아직은, 되게 실감이 안 나는데, 뭔가 아침에 일어나서 회사를 가지 않는다는 게 아직은 뭔가 적응이 안 돼서, 어, 딱 회사 갈 시간이 되면 눈이 떠집니다, 아직도. 그래서, 아직은 얼떨떨하다. 그리고 두클립 드라이빙 뉴스는 어떻게 참여하게 되신 건지. 두클립은 제가 전에 성우 일을 하면서 만났던 지인이 있어요. 그 지인이 이제 그 회사를 나와서 이제 두클립이라는 채널을 차리고 운영을 하게 됐는데 그 인연으로 어떻게 잘 돼가지고 나레이션을 도와달라 해가지고 연락이 와서 그때부터 저는 나레이션을 도와드리고 있습니다. 네, 이것으로 모든 질문이 끝났습니다. 인터뷰 요청해주신 더빙 덕후님 정말 감사드리고요. 앞으로도 이런 기회가 자주 또 있었으면 좋겠네요. 이제 프리랜서 성우가 된 성우 김예림 많이 기억해 주시면 감사하겠고요. 제 유튜브 채널 열었으니까 많이 많이 놀러와 주시고 또 응원해 주시면 감사하겠습니다. 앞으로 다양한 곳에서 제 목소리를 들려드릴 수 있도록 많이 노력할 테니까 많이 사랑해 주시고 또 좋아해 주셨으면 감사하겠습니다. 이것으로 인터뷰를 마치도록 하겠습니다. 감사합니다.